హాయ్ గైస్, నా పేరు కుమార్ వెంకట్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో గైస్, ఈరోజు నేను మీవి రూమ్ 2 బ్లూటూత్ స్పీకర్ అయితే అన్బాక్సింగ్ చేయబోతున్నాను. ఇది వచ్చి మనకి అరౌండ్ 2400 అలా అయితే ఉంది సైట్లో. ఇది వచ్చి రీటైల్ ప్రోడక్ట్. సో దీని మీద అయితే మనకు ప్రైజింగ్ అయితే ఏమీ లేదు. ఇది వచ్చి మనకి రీటైల్. ఇది నాకు ఒకళ్ళు అయితే ఇచ్చారు, ఒక యూట్యూబర్ అయితే ఇచ్చారు నాకు ఇది అన్బాక్సింగ్ చేయమని. సో అందుకని ఇదైతే అన్బాక్సింగ్ చేస్తున్నాను. ఇక్కడ మీరు స్పెసిఫికేషన్స్ చూస్తే మనకి ఇక్కడైతే 1 year లిమిటెడ్ వారంటీ అయితే ఉంది. అండ్ ఇది వచ్చి సూపర్ సాలిడ్ బేస్ విత్ పవర్ఫుల్ డ్రైవ్స్ అని అయితే ఉంది. అండ్ ప్రీమియం బిల్ట్ విత్ మెటాలిక్ గ్రిల్ అండ్ పేర్ 2 రూమ్ స్పీకర్స్ ఫర్ డ్యూయల్ సౌండ్. ఈ ఫ్యూచర్ అంటే ఏంటంటే ఇలాంటి బ్లూటూత్ స్పీకర్ మనకు ఇంకోటి ఉంటే అది కూడా మనం ఒక డివైస్కి అయితే 2 కనెక్ట్ చేసుకోవచ్చు. దానివల్ల మనకి స్టీరియో స్పీకర్ సౌండ్ అయితే వస్తుంది. ఇంక ఇది వచ్చి పోర్టబుల్ అండ్ ఈజీ టు క్యారీ, వాటర్ అండ్ డస్ట్ రెసిస్టెంట్ అయితే ఉంది. అండ్ 24 hours ప్లే టైమ్ ఎట్ మిడ్ వాల్యూమ్. మిడ్ వాల్యూమ్ అంటే మనకి మీడియం వాల్యూమ్లో మనం ఏదైనా మూవీస్ ఇలాంటి సాంగ్స్ ప్లే చేసుకుంటే మనకి 24 hours దాకా అయితే బ్యాటరీ బ్యాకప్ అయితే వస్తుందని అర్థం. అండ్ ఇంకా 2000 mAh బ్యాటరీ అన్నారు. నాకు మొత్తం మీద నచ్చిన విషయం అదొక్కటే, ఎందుకంటే చాలా పవర్ఫుల్. 2000 mAh అంటే మనకి లాంగ్ లాస్టింగ్ బ్యాటరీ అయితే వస్తుంది. చూద్దాం, ఇది నేను దీని కంప్లీట్ రివ్యూ కూడా చేస్తాను. సో అందులో అయితే ఇది ఎంతసేపు వచ్చింది ఏంటి అని చెప్తాను. అండ్ ఇంకా మెయిన్ థింగ్, ప్రౌడ్లీ మేడ్ ఇన్ ఇండియా. ఇది ఈ మీవీ బ్రాండ్ మన ఇండియన్ బ్రాండ్. సో ఇది మన ఇండియాలో మ్యానుఫ్యాక్చర్ అయ్యింది. సో కంప్లీట్ ఇండియా ప్రోడక్ట్ అని చెప్పొచ్చు ఇది. సో ఒకసారి అయితే దీన్ని అన్బాక్సింగ్ చేద్దాం. ఇక్కడ చూస్తే మనకి ఇంజనీర్డ్ అండ్ మేడ్ ఇన్ ఇండియా అని అయితే ఉంది. ఇంకెక్కడ పుష్ ది లిమిట్స్, వీళ్ళ ట్యాగ్ లైన్ అయితే అది పుష్ ది లిమిట్స్. సో ఒక్కసారి అయితే అన్బాక్సింగ్ చేద్దాం. సో ఇది కవర్ ఇది తీసాక మనకి సింపుల్గా ఇలా ఓపెన్ చేస్తే చాలు ఓపెన్ అయిపోతుంది. ఇక్కడ మీరు చూసారనుకోండి, మీవి పుష్ ది లిమిట్స్ అని అయితే ఉంది. సో ఓపెన్ చేద్దాం. సో ఓపెన్ చేస్తే మనకి ఇందులో నాకు తెలిసి వారంటీ ఇన్ఫర్మేషన్ అండ్ ఇవైతే ఉంటాయి. ఇది అండ్ రూమ్ 2 స్పీకర్, బ్లూటూత్ స్పీకర్. ఇక్కడ చూసారనుకోండి, యూజర్ మాన్యువల్, ప్యాకేజ్ ఇంక్లూడ్స్ అండ్ అంటే దీని ఫీచర్స్ అండ్ ఈ బటన్స్ ఏవి ఎందుకు వర్క్ అవుతుంది, ఇంకా కంప్లీట్ స్టఫ్. ఇది మీవి ఇది ఒకటి వెల్కమ్ టు ది క్రూ, ఇది థ్యాంక్స్ గివింగ్ లెటర్ అనుకుంటా. ఇంకా ఇక్కడ మీరు చూసారనుకోండి, సంథింగ్ దీని స్పీకర్ గురించి అయితే ఇన్ఫర్మేషన్ అయితే ఉంది. ఇప్పుడు అదంతా మనం చూసే అంత అర్థం లేదు. అండ్ ఇంపార్టెంట్ 1 year వారంటీ రిజిస్ట్రేషన్. మనకి వారంటీ క్లెయిమ్ చేసుకోవాలంటే అండ్ మనకి ఇది చేసుకోవాలంటే ఇది స్కాన్ చేయాలి ఆర్ వాట్సాప్కి అయితే ఇది చేయాలి. మన ప్రోడక్ట్ దీని ఫోటో అయితే వాట్సాప్ చేస్తే మనకి వారంటీ ఇన్వాయిస్ ఇవన్నీ అయితే వస్తాయి. ఇంక ఇది ఓపెన్ చేయగానే ఇందులో మనకి మీది ఇదే బ్లూటూత్ స్పీకర్. ప్యాకింగ్ అయితే చాలా బాగుంది. అయితే కాస్త సాలిడ్గా అయితే ఉందని చెప్పచ్చు గాయస్. ఇది కొంచెం వైట్ అయితే ఉంది, బాగుంది. బ్యాక్ కూడా మనకి మీవీ బ్రాండ్ అయితే ఉంది. ఇదైతే మనకి ఇలా ప్లేస్ చేయడానికి యూజ్ చేస్తారు దీన్ని. ఇంకా సైడ్స్ అయితే మనకి ఇక్కడైతే చూసారంటే ఆక్స్ పిన్ అండ్ ఛార్జింగ్ పిన్ అయితే ఉంది. సో ఒక్కసారి అయితే ఓపెన్ చేస్తా. సో గాయస్ చూసారంటే ఇదిగోండి, ఇక్కడ మనకు ఆక్స్ పిన్ అండ్ అలాగే ఛార్జింగ్ పోర్ట్ అయితే ఉంది. సో చాలా బాగుంది. ఇది వచ్చి మనకి మైక్. సో మనకి దీంట్లో నుంచి మనకు కాల్స్ వస్తే మనం మాట్లాడుకోవచ్చు కూడా. ఇంక ఇది వచ్చి మనకి పవర్ బటన్, ఇది ఇండికేషన్ పవర్ లైట్ ఇండికేషన్. అండ్ ఇది వచ్చి ప్లే అండ్ పాస్ అండ్ వాల్యూమ్ అప్ అండ్ వాల్యూమ్ డౌన్. మనకి నెక్స్ట్ ట్రాక్ ప్రీవియస్ ట్రాక్ వెళ్ళడానికి అయితే మనకి లేదు. ఒకసారి చెక్ చేస్తే ఇది డబుల్ ప్రెస్ చేస్తే కానీ వెళ్తుందో లేదో చూద్దాం. సో ఇటైతే మనం ఇలా క్యారీ చేయడానికి అయితే ఉంటుంది. సో సింపుల్గా అయితే ఉంది. ఇదైతే నాకు బాగా నచ్చింది. సో అవుట్పుట్ ఇదంతా మెటల్, ఇదంతా మనకు కంప్లీట్ రబ్బర్. సో చాలా బాగుంది. ఇది వచ్చి ప్లాస్టిక్ అనుకుంటా. సో ఫీల్ అయితే బ్యాక్ సైడ్ అయితే ఇది ప్లాస్టిక్ ఫీల్ లాగా అయితే ఉంది. ఇదైతే మెటల్ తెలుస్తుంది, మెటల్ లాగా అయితే ఉంది. ఇది కంప్లీట్ రబ్బర్ ఫీల్ కూడా తెలుస్తుంది మనకి. సో ఇంక బాక్స్లో ఏముందో చూద్దాం. సో గాయస్, బాక్స్లో అయితే ఇంక మనకి 2 wires అయితే ఉంది. ఇదైతే మనకి ఛార్జింగ్ పెట్టుకోవడానికి. అండ్ ఇది వచ్చి ఆక్స్ కేబుల్, మనం ఫోన్ నుంచి బ్లూటూత్ స్పీకర్ కనెక్ట్ చేసుకోవడానికి ఆక్స్. అండ్ ఇదైతే ఛార్జింగ్. ఆక్స్ నుంచి వాడుకోవాలంటే వాడుకోవచ్చు, అండ్ ఏదర్ బ్లూటూత్ నుంచి కూడా మనం అయితే కనెక్ట్ చేసుకోవచ్చు. సో ఒకసారి అయితే దీన్ని నేను పవర్ ఆన్ చేస్తాను. సో చూసారంటే సో గాయస్ చూసారంటే ఆన్ అవగానే బ్లూటూత్ మోడ్ అని అయితే సౌండ్ వచ్చింది, అంటే వాయిస్ ఇచ్చింది. అండ్ ఈ లైట్ ఇండికేషన్ చూసారంటే ఇది ఆన్ అయిందని అర్థం.
సో ఒక్కసారి నేను నా ఫోన్లో అయితే చూస్తాను. సో గాయస్, ఫోన్లో మనకి బ్లూటూత్ ఆన్ చేయగానే ఇక్కడ మనకి అవైలబుల్ డివైజెస్లో చూస్తే ఇక్కడ మీకు మీవి రూమ్ 2 అని అయితే ఉంది. సో అదైతే మనం ఫస్ట్ పేర్ చేయాలి. సో పేర్ సో చూసారంటే ఆటోమేటిక్గా సింపుల్ స్టెప్ పైర్ అయిపోయింది. పైర్ అవగానే పైర్డ్ అని చెప్పేసి మనకు వాయిస్ అయితే వచ్చింది. ఇందులో అయితే మనకు బ్యాటరీ కూడా చూపిస్తుంది. ఇది 70% అయితే ఉంది. సో కనెక్టెడ్ ఫర్ కాల్స్ అండ్ ఆడియోస్ అని అయితే చూపిస్తుంది. సో ఒక్కసారి అయితే నేను మన వీడియో అయితే మన ఛానల్లో ఉన్న వీడియో అయితే ప్లే చేస్తాను. సో మీరు ఇక్కడ అయితే వాల్యూమ్ అది కూడా చూడొచ్చు. అన్బాక్సింగ్ వీడియో అయితే చూద్దాం. సో లేట్ చేయకుండా లెట్స్ గెట్ ఇంటూ వీడియో. సో గైస్, నాకు సౌండ్ అయితే బాగా క్లారిటీ అయితే అనిపించింది. బట్ నాకు కొంచెం ఆడియో అయితే డిలే అని అయితే అనిపిస్తుంది. మన వీడియోలో కొంచెం ఆడియో డిలే 1 సెకండ్ కూడా కాదు, మిల్లీ సెకండ్స్లో అయితే నాకు డిలే అయితే చూడడానికి అయితే అనిపిస్తుంది. స్టార్టింగ్లో అయితే అలా అనిపించింది. కొంచెం వీడియో మనకి ప్లే అవగానే ఒక 5 to 10 సెకండ్స్ అవగానే మనకు ఆడియో అయితే సెట్ అయిపోయింది. మీరు అదొకటి గుర్తుపెట్టుకోవాలి. కొంచెం డిలే అయితే స్టార్టింగ్ పేర్ చేసేటప్పుడు అయితే మీకు తెలుస్తుంది. ఆడియో క్లారిటీ అయితే నాకు చాలా బాగుంది. సో నేను కొన్ని సాంగ్స్ అయితే విన్నాను కానీ బట్ మీకు ఈ వీడియోలో అయితే చూపించట్లేదు, ఎందుకంటే కాపీరైట్ ఇష్యూస్ అనేవి వస్తాయి. సో అందుకనే నేను నా వీడియోది కొంచెం 30 సెకండ్స్ క్లిప్పే మాత్రమే పెట్టాను. సో ఇదైతే బాగుంది గైస్, సౌండ్ అయితే మంచిగానే ఉంది. బట్ మీకు బేస్ బాగా ఇష్టపడే వాళ్ళకైతే మీకు ఇది నచ్చదు, ఎందుకంటే దీంట్లో మనకు అంత బీట్ అయితే ఉండదు. మీకు అలా బీట్ కావాలంటే ఇది అరౌండ్ అలా వచ్చేస్తుంది. కాబట్టి ఇంకోటి మీరు పర్చేస్ చేసుకుని రెండు మీరు కనెక్ట్ చేసుకున్నారు అనుకోండి, స్టీరియో స్పీకర్ సౌండ్స్ ఇలా చాలా అయితే ఉంటాయి. రెండు మీరు వైర్డ్ కనెక్షన్లు మీరు పెట్టుకున్నారు అనుకోండి, బ్లూటూత్ కాకుండా, మీకు చాలా అంటే చాలా బాగుంటుందని చెప్పొచ్చు. ప్రజెంట్ అయితే అన్బాక్సింగ్ అయితే ఇది గైస్, నేను ఖచ్చితంగా దీని రివ్యూ అయితే పోస్ట్ చేస్తాను. సో అందులో అయితే మీకు కంప్లీట్గా చెప్తాను ఇది మనం పర్చేస్ చేయొచ్చా, బెస్టా కాదా అని అయితే మీకు అందులో అయితే మీకు కంప్లీట్ వీడియో అయితే ఉంటుంది. సో ఇది గైస్ ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి. ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయని వాళ్ళు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ అలాగే బెల్ ఐకాన్ అయితే ప్రెస్ చేయండి.